안녕하세요, 마리샤입니다. こんにちは、マリシャです。今回は韓国語で生理現象を表す単語と表現について勉強したいと思います。早速見てみましょう。ハプン、あくび、ハプン、ハプン、ハプン하다、あくびする、ハプン하다、ハプン하다、재채기、くしゃみ、재채기、재채기、재채기하다、くしゃみする、재채기하다、재채기하다、기침、咳、기침、기침、기침하다、咳する、기침하다、기침하다、콧물、鼻水、콧물、콧물、콧물이 나오다、鼻水が出る、콧물이 나오다、콧물이 나오다、눈물、涙、눈물、눈물、눈물이 나다、涙が出る、눈물이 나다、눈물이 나다、눈물이 흐르다、涙が流れる、눈물이 흐르다、눈물이 흐르다、침、唾、よだれ、침、침、군침、よだれ、군침、군침、침이 흐르다、よだれが垂れる、침이 흐르다、침이 흐르다、군침이 돌다、よだれが出る、よだれを垂らす、군침이 돌다、군침이 돌다、트림、ゲップ、트림、트림、트림하다、ゲップする、트림하다、트림하다、트림이 나오다、ゲップが出る、트림이 나오다、트림이 나오다、배에서 소리가 나다、お腹から音が鳴る、お腹が鳴る、배에서 소리가 나다、배에서 소리가 나다、배가 꼬르륵거리다、お腹がキュルルっとなる、배가 꼬르륵거리다、배가 꼬르륵거리다、방귀、おなら、해、방귀、방귀、방귀를 뀌다、おならをする、방귀를 뀌다、방귀를 뀌다、방귀가 나오다、おならが出る、방귀가 나오다、방귀가 나오다。日本語ではおならはするものですが、韓国語では방귀는 뀌는 것なんですね。今日はここまで。今回は韓国語の生理現象を表す単語と表現について勉強しました。끝까지 봐주셔서 감사합니다. 最後までご視聴ありがとうございます。ではまた次の動画で会いましょう。그럼 다음 영상에서 만나요. 안녕.